ఫ్రెండ్స్ ఇప్పుడైతే మనం హ్యాకర్కి అల్ట్రా హ్యాకర్కి కంపేర్ని అయితే ఇచ్చేసేద్దాం. ఇక్కడ మన తెలుగు సీఎం అంటే మీకు తెలుసు అంటే సాహన్న ఇది చూడండి ఫ్రెండ్స్, 4 బాట్లు అయితే ఒక దగ్గర నిల్చుకున్నారు. మన సాహాన్ అయితే ఎగిరెగిరి 1 ట్యాప్లు 2 ట్యాప్లు ఏమంటే తుక్కు తుక్కు అయితే కొట్టుకున్నాడు. ఇంకో క్లిప్ అయితే చూడండి ఫ్రెండ్స్, ఇక్కడ మన అల్ట్రా హ్యాకర్ అయితే చూడండి, మన వైట్ 444 ఎమోట్లు వేసి వాళ్ళని అయితే అల్లాడిపించేస్తున్నాడు. కానీ మన తెలుగు సీఎం అయితే చూడండి, అందరికైతే M500తో 1 షాట్ వేస్తారు. ఇద్దరైతే నాక్ అయిపోయినారు. అక్కడైతే ఒకరిని కొట్టినారు. ఇప్పుడు మన ఇంకో బాట్ అయితే వస్తుంది. ఫస్ట్ అయితే 45 పడుతుంది. మన సాహాన్కి అయితే డ్యామేజ్ కాదు, కానీ మన సాహాన్ అయితే హెడ్ అయితే కొట్టేస్తాడు. ఇక్కడైతే చూడండి మన సాహా అన్న బాట్ అయితే వరుసగా ఎగిరెగిరి రండి, నేనైతే మిమ్మల్ని ఎగిరెగిరి హెడ్ షాట్ కొడతాను చెప్పి అని కొడుతున్నాడు మన బాట్లకి అయితే అల్ట్రా హ్యాకర్ తెలుగు సీఎం. ఇక్కడైతే చూడండి అసలు మామూలుగా లేదు. దీన్ని చూస్తే మనమైతే భయపడిపోతాం. అసలు అసలు ఇది ఎలా సాధ్యం? మన వైట్ 444 అయితే అసలు వేస్ట్. మన తెలుగు సీఎం ముందర అయితే కళ్ళు చూడండి ఒక్కసారి అయితే. ఫ్రెండ్స్ ఇక్కడైతే మన తెలుగు సీఎం సాహాన్ అయితే చెప్పాడు, మీరంతా నలుగురు 4 మూలు కూర్చోండిరా, నేను వచ్చి మిమ్మల్ని ఒక్కొక్కరిని కొడతాను. ఒకవేళ మీరు నన్ను కొట్టే నాకు లైఫ్ అడుగుంటే మీకు చెప్తాను, మీరు అయితే గన్ను దిక్కని అట్నే. కానీ చూడండి ఫ్రెండ్స్, ఇక్కడైతే సాహానికి లైఫ్ అయితే అయిపోయింది. ఆపోజిట్ గన్ను కూడా తీయకుండా గమ్మున దిష్టి బొమ్మలాగా కూర్చోండి ఇలా. అందుకే ఫ్రెండ్స్ మన సాహోని వైట్ 444 మించిన అల్ట్రా హ్యాకర్